మనలో చాలామంది రాత్రి నిద్రపోయేటప్పుడు గురక పెడుతుంటారు. అయితే పక్కన ఉండే వారికి మాత్రం ఆ గురక శబ్దం నిద్ర లేకుండా చేస్తుంది. ఊబకాయలు, మద్యం తాగేవారికి, శ్వాసకోశ సమస్యలు ఉన్నవారికి ఎక్కువగా ఈ గురక వస్తుంది. 2 లేదా 3 వెల్లుల్లి రెబ్బలను తేనెలో నానబెట్టి రాత్రి నిద్రపోయేటప్పుడు తింటే గురక సమస్య నయమవుతుంది. అలాగే ప్రతిరోజు రాత్రి నిద్రపోయే ముందు ఒక గ్లాస్ నీళ్లలో కొంచెం ఏలకుల చూర్ణం చేసి తాగితే గురక సమస్య తగ్గుతుంది. ఒక చెంచా ఆవు నెయ్యి వేడి చేసి చల్లార్చి పడుకునే ముందు ముక్కులో కొన్ని చుక్కలు వేస్తే గురక రాకుండా ఉంటుంది. ఒక స్పూన్ ఆలివ్ ఆయిల్, ఒక స్పూన్ తేనె కలుపుకొని తింటే గురక సమస్య తగ్గుతుంది.